ค่ะ สวัสดีค่ะ พรนภาจะพาเอฟซีทุกคนไปตามแนวทางของปู่เสือตำลาวนะคะ ตำลาวมื้อนี้งวดที่ 28 พฤษภาคม 69 นะคะ มื้อวานนี้แนวทางของปู่เสือเนาะค่ะ เข้าเทิงบนเทิงล่างเลยเด้อค่ะ ก็คือเลขสูตรคำนวณนี่ เข้า 72 ตรงๆ เนาะค่ะ เลขมันอาจจะหลายหางจักหน่อยเด้อค่ะ แต่ว่ามันเข้าอีหลีเนาะค่ะ พรนภาเคยลองแล้ว บ่เอามาครบทุกโต สรุปว่าโตที่เอาให้หรือว่าโตที่เน้นให้นี่มันบ่ออกเนาะค่ะ ไปออกโตที่บ่ได้เน้นหรือบ่ได้เอาให้เนาะค่ะ พรนภาก็เลยตัดสินใจเอามาลงเต็มชุดเลยค่ะ ก็คือมี 12 หาง ก็เลยเอามาลงให้แบบเต็มๆ นะคะ เพื่อเอฟซีจะบ่พลาด แล้วก็เลขธูปมื้อวานนี้ก็เข้านะคะ เข้า 01 เนาะค่ะ เลขธูปจุดได้ 071 ก็เข้า 01 เนาะค่ะ ก็เข้าเทิงบนเทิงล่าง สำหรับงวดนี้ก็ให้มาแล้วนะคะ แนวทางจะเป็นตัวใดก็เข้าไปรับชมรับฟังนำกันเลยเด้อค่ะ กราบนมัสการค่ะ ปู่เสือ สะดวกให้สัมภาษณ์ลาวบ่ค่ะ บ่คือค่ะ มื้อวานแนวทางนี่เข้าเทิงบนเทิงล่างเลยเนาะค่ะ มันบ่เคยหลุดเด้ มัน 2 อาทิตย์นี่ อาทิตย์ที่ 2 อีก 2 มื้อมันก็ครบ 10 บ่ แม่นอยู่ค่ะ แต่ว่าผิดหม่องเดียวคือเลขหลายคู่เนาะค่ะ แต่ว่ามันก็เข้าจริงๆ เนาะค่ะ แต่เลขหลายคู่มันก็เข้า แม่นค่ะ แบบนี้ตลอด มื้อวานนี้เอฟซีเพิ่นก็มาขอเลขธูปปู่เสือไปซื้อ บัดใดแท้เพิ่นไปซื้อแต่สามโต เพิ่นบ่ตัดเล่นสองโตแหมค่ะ เพิ่นว่าเลขสูตรคำนวณมันหลายก็เลยซื้อแต่เลขธูป จั่งใดบ่ตัดสองโตก็เลยบ่ได้จักบาท เลขคำนวณก็ตัวเน้นมันเด้ บอกว่าให้ซื้อตัวเน้นมัน แม่นอยู่ค่ะ หลายคู่ให้เบิ่งเด้ เน้นตัวซื้อก็พอ ตัวเด่นก็เน้นให้อยู่แล้ว ค่ะ เดี๋ยวมื้อนี้สิเอาให้เอฟซีแก้มือใหม่เด้อค่ะ ปู่ เข้าทั้งบนทั้งล่าง ทั้งอุบลก็เข้าด้วย แม่นบ่ค่ะ อุบลก็ 68 ค่ะ งวดนี้เลขลาวมื้อนี้เด่นตัวใดค่ะ เด่น 9 กับ 5 เอา 9 5 กับ 2 5 กับ 2 เนาะค่ะ วิ่ง 5 กับ 2 ค่ะ เลขสามตัวค่ะ สามตัว 962 962 ค่ะ 958 958 ค่ะ 752 752 9758 เท่านั้นล่ะ เลขที่คู่ 758 เลขสองตัวค่ะ สองตัว 58 59 52 58 59 52 ค่ะ 26 28 26 28 ค่ะ 78 78 47 47 18 19 18 19 ค่ะ 06 05 08 06 05 08 เลขธูปมื้อเช้า ค่ะ 360 เวลาสวดมนต์มื้อเช้า เลขธูป 360 ตัดสองตัวคือเก่าเนาะค่ะ เพราะเมื่อวานก็เข้าสองตัวอยู่ ตัดไว้อยู่ก็คือบ่ซื้อ หนูตัดให้เอฟซีอยู่เด้อค่ะ แต่ว่าเอฟซีเพิ่นบ่ซื้อเนาะค่ะ เพิ่นซื้อแต่สามตัว คนบ่มีดวงเฮ็ดได้บ่ได้หรอก คนเรามีดวง มีบุญ มีวาสนา แม่นอยู่ค่ะ คู่นี่มันก็ 52 59 เน้น 52 59 เนาะค่ะ 62 ก็ 26 26 แล้วก็ 06 06 เน้นไปหกหางเด้อ แล้วก็ 18 19 เท่านั้นเอง 18 19 เน้น 59 หกหางนั่น ค่ะ เน้น 59 52 26 18 19 06 เนาะค่ะ เออ นั่นล่ะ ตัวเด่นมันนั่น เลขสามตัวเน้นตัวใดคะ เน้นที่เลขติด 96 926 กับ 952 92 752 บ่ มันสิมีหลักร้อยอยู่ 7 กับ 9 96 มี 962 958 752 758 ค่ะ นั่นล่ะ เน้น 52 ติด 52 ค่ะ 752 กับ 962 เนาะค่ะ ค่ะ พรนภาก็ขอขอบคุณปู่เสือนะคะ ที่เอาตำลาวแบ่งปันเอฟซีเด้อค่ะ โอ้ จ้ะ ขอให้เอฟซีทุกคนโชคดีเด้อค่ะ กราบนมัสการค่ะ จ้า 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 รวยๆ เฮงๆ ปังๆ ค่ะ เอฟซีก็ได้ยินเสียงสัมภาษณ์ไปแล้วนะคะ แนวทางของปู่เสือตำลาวมื้อวานนี้ เดี๋ยวพรนภาจะเอาขึ้นหน้าจอให้เบิ่งเด้อค่ะ เลขนี่อาจจะหลายหางจักหน่อยเด้อค่ะ เลขสองตัวนี่มีอยู่ 12 คู่เนาะค่ะ มันก็เข้าอีหลีเด้อค่ะ เข้า 72 ตัวที่ปู่เสือเน้นให้เลยเนาะค่ะ แล้วเลขธูปนี่ก็เข้า 01 เนาะค่ะ เพราะว่าเลขธูปจุดทุกวันเนาะค่ะ มื้อวานนี่จุดได้ 071 ก็ตัดสองตัวมาก็มี 01 เนาะค่ะ ก็เข้าเทิงบนเทิงล่าง ถ้าเกิดเอฟซีว่าหลายตัวก็ซื้อแต่ตัวเน้นก็ได้เนาะค่ะ แต่ว่าบางครั้งมันก็บ่ได้มาตัวเน้นเด้อค่ะ ค่ะ สำหรับงวดนี้ พรนภาจะสรุปให้เนาะค่ะ ปู่เสือให้เด่น หรือวิ่งนะคะ วิ่ง 9 กับ 2 นะคะ แนวทางนี้ก็สามารถวิ่งได้บนล่าง เลขสามตัวมีอยู่สี่ชุดก็คือ 962 958 752 758 เนาะค่ะ เลขสามตัวนี้เน้น 962 กับ 752 เนาะค่ะ เลขสองตัวมีอยู่ 12 คู่ คือ 58 59 52 26 28 78 47 18 19 06 05 08 เลขสองตัวเน้นให้หกตัวเนาะค่ะ ก็คือเน้น 59 52 26 18 19 06 เลขธูปมื้อนี้เนาะค่ะ ปู่เสือจุดได้ 360 เด้อค่ะ พรนภาตัดให้ก็มี 36 30 60 เนาะค่ะ มื้อวานนี้เอฟซีเพิ่นก็มาขอเลขธูปนำนะคะ ก็เอาให้เพิ่น เพิ่นก็บ่ได้ตัดซื้อสองตัวนะคะ เสียดายเนาะค่ะ มื้อวานนี้เลขธูปนี่ก็เข้าอยู่เด้อค่ะ เข้า 01 แต่ว่ามื้อนี้ก็จุดได้ 360 เนาะค่ะ เอฟซีก็ลองพิจารณาเบิ่งเด้อค่ะ ถ้าเกิดเอฟซีว่ามันเป็นเลขหลายตัว เอฟซีก็เอาไปซื้อแต่เฉพาะตัวเน้นให้ก็ได้เนาะค่ะ หรือว่าจะซื้อเฉพาะเลขธูปก็ได้ เพราะว่าเลขธูปนี่งวดวันที่ 26 นี่เข้าสามตัวตรงเลยเนาะค่ะ ก็คือให้มานี่เลขธูป 697 แต่ว่าลาวมันออก 679 เนาะค่ะ ก็เทิงตรงเทิงโต๊ดเนาะค่ะ ถ้าเกิดหมุนหกกลับนี่ก็น่าจะได้อยู่เนาะค่ะ เลขธูปนี่ แต่ว่าเลขธูปมื้อวานนี่เข้าแค่ 01 เนาะค่ะ แนวทางของปู่เสือตำลาวมื้อนี้จะมีอยู่แค่นี้เนาะค่ะ พรนภาก็ขอกราบขอบพระคุณปู่เสือเนาะค่ะ ที่เอาแนวทางตำลาวมาแบ่งปันเอฟซีทางช่องเฮา พรนภาขออวยพรให้เอฟซีทุกคนโชคดีกันทุกคนเด้อค่ะ สวัสดีค่ะ